Luke chapter 16. Ἔλεγεν δὲ καὶ πρὸς τοὺς μαθητάς· ἄνθρωπός τις ἦν πλούσιος, ὃς εἶκεν οἰκονόμων, καὶ εὕτος διεβλήθη αὐτῷ ὡς διασκορπίζων τὰ ὑπάρχοντα αὐτοῦ. Καὶ φωνήσας αὐτὸν εἶπεν αὐτῷ· Τί τοῦτο ἀκούω περὶ σοῦ; Ἀπόδος τὸν λόγον τῆς οἰκονομίας σου· οὐ γὰρ δοῦναι ἔτι οἰκονομεῖν. Εἶπεν δὲ ἐν ἑαυτῷ ὁ οἰκονόμος· Τί ποιήσω, ὅτι ὁ κύριός μου ἀφαιρέται τὴν οἰκονομίαν ἀπ᾽ ἐμοῦ; Σκάπτειν οὐκ ἰσκούω, ἐπαιτεῖν ἰσκούναμαι. Ἔγνων τί ποιήσω, ἵνα ὅταν μετασταθῶ ἐκ τῆς οἰκονομίας, δέξωνται με εἰς τοὺς οἴκους ἑαυτῶν. Καὶ προσκαλεσόμενος ἵνα ἕκαστον τῶν κριοφυλιτῶν τοῦ κυρίου ἑαυτοῦ, ἔλεγεν τῷ πρώτῳ· Πόσον ὀφείλεις τῷ κυρίῳ μου; Ὁ δὲ εἶπεν· 100 βάτους ἐλαίου. Ὁ δὲ εἶπεν αὐτῷ· Δέξαι σου τὰ γράμματα, καὶ καθίσας ταχέως γράψον 50. Ἔπειτα ἑτέρῳ εἶπεν· Σοῦ δέ, πόσον ὀφείλεις; Ὁ δὲ εἶπεν· 100 κέρους σίτου. Λέγει αὐτῷ· Δέξαι σου τὰ γράμματα, καὶ γράψον 80. Καὶ ἐπαίνησεν ὁ κύριος τὸν οἰκονόμον τῆς ἀδικίας, ὅτι φρονίμως ἐποίησεν· ὅτι οἱ υἱοὶ τοῦ αἰῶνος τούτου φρονιμότεροι ὑπὲρ τοὺς υἱοὺς τοῦ φωτὸς εἰς τὴν γενεὰν τὴν ἑαυτὸν εἶσιν. Καὶ ἐγὼ ὑμῖν λέγω· ἑαυτοῖς ποιήσατε φίλους ἐκ τοῦ μαμῶνα τῆς ἀδικίας, ἵνα ὅταν ἐκλείπῃ, δέξωνται ὑμᾶς εἰς τὰς αἰωνίους σκηνάς. Ὁ πιστὸς ἐν ἐλαχίστῳ καὶ ἐν παλῷ πιστός ἐστιν, καὶ ὁ ἐν ἐλαχίστῳ ἄδικος καὶ ἐν παλῷ ἄδικός ἐστιν. Ἐ οὖν ἐν τῷ ἀδίκῳ μαμωνᾷ πιστοὶ οὐκ ἐγίνεσθε, τῷ ἀληθινὸν τίς ὑμῖν πιστοῦσι; Καὶ ἐ ἐν τῷ ἀλατρίῳ πιστοὶ οὐκ ἐγίνεσθε, τὰ ὑμετέρον τίς δώσει ὑμῖν; Οὐδεὶς οἰκέτης δύναται δυσὶ κυρίοις δουλεύειν· ἢ γὰρ τὸν ἕνα μισήσει καὶ τὸν ἕτερον ἀγαπήσει, ἢ ἑνὸς ἀνθέξεται καὶ τοῦ ἑτέρου καταφρονήσει. Οὐ δύνασθε Θεῷ δουλεύειν καὶ μαμωνᾷ. Ἔκουαν δὲ ταῦτα πάντα οἱ Φαρισαῖοι φιλάργυροι ὑπάρχοντες, καὶ ἐξεμυκτήριζαν αὐτόν. Καὶ εἶπεν αὐτοῖς· Ὑμεῖς ἐστε οἱ δικαιοῦντες ἑαυτοὺς ἐνώπιον τῶν ἀνθρώπων, ὁ δὲ Θεὸς γινώσκει τὰς καρδίας ὑμῶν· ὅτι τὰ ἐν ἀνθρώποις ὑψηλὰν βδέλυγμα ἐνώπιον τοῦ Θεοῦ. Ὁ νόμος καὶ οἱ προφῆται μέχρι Ἰωάννου· ἀπ᾽ ὤτατε ἡ βασιλεία τοῦ Θεοῦ εὐαγγελίζεται, καὶ πᾶς εἰς αὐτὴν βιάζεται. Εὐκαπότερον δέ ἐστιν τὸν οὐρανὸν καὶ τὴν γῆν παρελθεῖν, ἢ τοῦ νόμου μίαν κεραίαν πεσεῖν. Πᾶς ὁ ἀπαλούων τὴν γυναῖκα αὐτοῦ καὶ γαμῶν ἕτερον μορκούει, καὶ ὁ ἀπολελουμένην ἀπὸ ἀνδρὸς γαμῶν μορκούει. Ἄνθρωπός δέ τις ἦν πλούσιος, κἀ ἐνεδιδούσκητα πούρπουραν καὶ βῦσαν, νυφραινόμενος καθ᾽ ἡμέραν λαμπρός. Πτωχός δέ τις ὀνόματι Λάζαρος ἐβέβλητα πρὸς τὸν πυλῶνα αὐτοῦ ἑλκομένος, καὶ ἐπιθυμῶν χορτασθῆναι ἀπὸ τῶν πεπτάντων ἀπὸ τῆς τραπέζης τοῦ πλουσίου. Ἀλλὰ καὶ οἱ κύνεις ἠρχόμενοι ἐπέλυκεν τὰ ἕλκη αὐτοῦ. Ἐγένετο δὲ ἀποθανεῖν τὸν πτωχόν, καὶ ἐπενεχθῆναι αὐτὸν ὑπὸ τῶν ἀγγέλων εἰς τὸν κόλπον Ἀβραάμ. Ἀπέθανεν δὲ καὶ ὁ πλούσιος καὶ ἐτάφη. Καὶ ἐν τῷ ἅδη ἐπάρας τοὺς ὀφθαλμοὺς αὐτοῦ ὑπάρχων ἐν βασάνοις, ὁρᾷ Ἀβραὰμ ἀπὸ μακρόθεν καὶ Λάζαρον ἐν τοῖς κόλποις αὐτοῦ. Καὶ αὐτὸς φωνήσας εἶπεν· Πάτερ Ἀβραάμ, ἐλεήσον με, Καὶ πέμψαν λάζαρον, ἵνα βάψῃ τὰ ἄκρα τοῦ δακτύλου αὐτοῦ ὕδατος καὶ καταψύξῃ τὴν γλῶσσάν μου, ὅτι ἀδυνώμαι ἐν τῇ φλαγὶ ταύτῃ. Εἶπε δὲ Ἀβραάμ· Τέκνον, μνήσθέ τι ὅτι ἀπέλαβες τὰ ἀγαθά σου ἐν τῇ ζωῇ σου, καὶ Λάζαρος ὁμοίως τὰ κακά. Νῦν δὲ ὧδε παρακαλεῖται, σοὶ δὲ ἀδυνάσαι, καὶ ἐν πᾶσι τούτοις μεταξὺ ἡμῶν καὶ ὑμῶν χάσμα μέγα ἐστέρικται, ὅπως οἱ θέλοντες διαβῆναι ἔνθεν πρὸς ὑμᾶς μὴ δύνανται, μηδὲ ἐκέθεν πρὸς ἡμᾶς διαπερῶσιν. Εἶπε δέ· Ἐρωτῶ σε οὖν, πάτερ, ἵνα πέμψῃς αὐτὸν εἰς τὸν οἶκον τοῦ πατρός μου. ἔχω γὰρ πέντε ἀδελφούς, ὅπως διαμαρτύρηται αὐτοῖς, ἵνα μὴ καὶ αὐτοὶ ἔλθωσιν εἰς τὸν τόπον τοῦτον τῆς βασάνου. Λέγει δὲ Ἀβραάμ· Ἔχουσι Μωυσέα καὶ τοὺς προφήτας, ἀκούσατοσιν αὐτῶν. Ὁ δὲ εἶπεν· Οὐκί, πάτερ Ἀβραάμ, ἀλλ᾽ ἐὰν τίς ἀπὸ νεκρῶν πορευθῇ πρὸς αὐτούς, μετανοήσουσιν. Εἶπε δὲ αὐτῷ· Ἢ Μωυσέως καὶ τῶν προφητῶν οὐκ ἀκούουσιν, οὐδ᾽ ἐάν τίς ἐκ νεκρῶν ἀναστῇ πεισθήσανται.